各位兄弟姊妹平安。啊，今仔是暑假的第一日，咱真歡喜有兒童主日學的小朋友，佮咱少年團契少年朋友，等一下佮咱做伙來服侍來敬拜阿羅咱的主。咱今仔日咧吟詩讚美欲來吟的第一條是聖詩第四首，聖詩第四首，天下萬國眾人著聽，天下萬國眾人著聽。啊，這首詩歌的歌詞，咱愛注意是第二節的第二句。吼，第二節的第二句，請聽。吼，治理萬邦，執掌權柄，予咱做伙來讀一道。吼，治理萬邦，執掌權，執掌權柄嘛吼。吼，執掌權柄。啊，第三節的猶原是第二句，第三節的第二句。第三節的第二句，服侍上帝。服侍上帝，阿羅拜跪，吼，伊遮是用拜跪，毋是跪拜哦。吼，咱等下咧唱的時陣，愛小可注意一下吼。服侍上帝，阿羅拜跪。啊，咱這首就來吟第二節佮第三節，吼，第二節佮第三節。天地主宰極大權柄，治理萬邦，執掌權柄，全地順嘆服侍天皇，萬主的主，萬王的王，全地服侍盡心敬奉，萬主的主，萬王的王，平生富貴，貧賤富貴無分地位，服侍上帝，阿羅拜跪，眾人攏總齊聲演講，伊名尊貴應該敬奉，全地服侍盡心敬奉，萬主的主，萬王的王。好，咱欲用的第二條是聖詩181首，聖詩181首，同心阿羅天父。咱這首歌欲來唱第二節佮第四節，吼，第二節佮第四節。阿羅耶穌尊名，上帝都是會行，講路極大，小人做歌，替咱放散生命。阿羅啥物上帝？阿羅啥物上帝？白行信心上帝，至尊至大萬有主宰，阿羅到萬萬世。哦，這首詩歌你看伊右上角有一個啥物上帝的奧秘。哦，這首歌第一節是唱咱的天父，第二節是唱咱的聖囝耶穌，第三節是唱上帝聖神，啊，第四節做伙來唱讚美上帝。哦，所以這是真完整會當表達咱這個信仰的內涵。哦，咱等一下咧唱的時陣，會當一邊唱一邊來思想。啊，咱這首咱紲來欲來吟的第三條是聖詩537首，聖詩537首，迷路的人著行倒轉。啊，有小可時間，我來講一個小故事好啊。這首歌的作曲者是Lowell Mason，啊，Lowell Mason 伊成做一個銀行家啦，伊一生創作1600條詩歌，啊，真濟詩歌是老少咸宜。欲按怎講的老少咸宜，for 小朋友的部分吼，你有聽過一條歌叫做 Mary has a little lamb 有無？瑪麗有隻小綿羊，有沒有人會唱？沒有，小朋友的反應就是這樣子。Mary has a little lamb, little lamb, little lamb。欸，有沒有聽過？大人都有聽過，小孩沒有聽過，沒有關係，有一天你們也會變成大人。哦，啊，for 像我們這個年紀，像阮這個年齡的，袂曉講老人，少哦，咱特別是咧常常佇咧告別的時陣，特別是告別禮拜，咱常常聽著這首歌吼。主我愛就近你，來就近你，雖然擺著世界有你扶持。這首歌也是 Loren Mason 寫的，吼。啊，佛教會咧，吼，伊是一個會當講是19世紀美國教會界音樂界的一個頭人啦，吼。啊，咱佇咧 Christmas 攏會唱的，普天同慶救主，啊，主救世界，全地迎接君王。這首歌也是伊寫。啊，Easter 咧，吼，我心仰望是你是，是你寶血，榮耀的主為我受罪。哦，所以你講伊的詩歌是毋是老少咸宜？啊，佇咧咱教會音樂，吼，敬拜上帝，誠做是一個真重要的任務。吼，啊，咱今仔欲唱的這首詩歌，迷路的人著行倒轉。你若對華語禮拜的讚美之泉有意愛的人，你等下聽這首歌，你一定會感覺真首真真像一首歌，𪜶內底一首歌。啊，你笑，你慢慢仔笑，你等下轉去慢慢仔想，吼，是佗一條，吼，是佗一條，是 bridge 的部分，吼，共大家提醒。吼，咱這首歌來唱第二節佮第四節，第二節佮第四節。迷路的人著行倒轉，親近天父面前，上帝今日行去四方，等你應是無停。世間眾人著緊歡喜，行你名分得勝，四海同心，成做一家，大家共入天庭。迷路的人著行倒轉，講我是你隔壁。主老寶血替咱受死，咱著仰望看伊。原名源頭好用真聲，攏是對這發起。求主出聲，叫咱軍情，大著來就近伊。有沒有想起來是哪一首歌？救贖的恩典 Bridge 的部分，我回去聽聽看是不是一樣。好，咱最後欲來吟第四首主差遣我。啊，等下這首咧吟的時陣，牧師會來領咱。吼，啊，我這部分我先代替牧師吼來領，到時陣牧師會來領吼。好，牧師要不要先來領？好。主差遣我，主差遣我，主差遣我，耶穌求你差遣。主引帶我，主引帶我，主引帶我，上帝求你引帶我。主充滿我，主充滿我，主充滿我，求你求你充滿我。我欲出去，我欲出去，我欲出去，奉主聖名踏出去。咱今仔日吟詩學到到這。請大家閉目心來敬拜上帝。恁著感謝耶和華，因為伊是好，因為伊的慈愛永遠佇地。願以色列講，伊的慈愛永遠佇地。願亞倫的講，伊的慈愛永遠佇地。願敬畏耶和華的人講，伊的慈愛永遠佇地。耶和華是我的氣力，是我的詩歌，伊嘛成做拯救我的。義人的步兵內有歡喜的聲，拯救的聲。耶和華的正手釋出大權能。咱做伙來吟聖詩，來學魯咱的主。聖詩第四首，聖詩第四首。天下萬國眾人著聽，請大家做伙起來唱。三甲阿頭來祈禱。主啊，感謝你帶領阮大家來到你的面前，做伙來敬拜你。感謝你的恩典來看顧阮的家庭、阮的教會、阮的國家。阮回顧過去，孝順你佇阮的教會、佇阮的家庭、佇阮每一個人身上施落的恩典，實在超過阮所求所想的。阮看見你佇黑暗中，予阮看見你的光佇照阮。阮看見，無論阮的家庭、阮的教會、阮的國家，拄著怎樣絕望的處境，你攏予阮帶來向望。你的疼就是阮做伙享受你的恩典。阮實在愛成做你的見證，予別人會當看見對你來喜樂，充滿信心，來予人歸向你。主啊，面對未來，阮也知阮面對種種的挑戰。阮台東、台灣的東部，因為地動、交通受到阻礙，帶予人憂悶。阮的社會有多元的聲音，也因為無仝款歷史的經驗、感情，對未來有無仝款的看見，也有衝突的意見。這個時陣，求你予阮會當看見你的恩典佮向望，猶原佮阮同在，會當看見著人佮人互相理解、互相對話。阮會當知影，正是因為有濟濟無仝款的意見，互相衝擊、互相交流，會當予阮閣較來照顧無仝款人的需要，予阮的台灣未來有閣較好的發展。你欲阮教會、阮基督徒來做光做鹽，看見上帝欲佇這個時陣借著阮的教會，阮每一個人行閣較濟、閣較大的拯救。主啊，求你予阮毋通袂記，對早起到暗時，每一個新的日子，你的疼、你的恩典一直佮阮同在，也毋通袂記得阮，只要佮你做伙，學習你的話語，向你來祈禱，阮會當得著閣較濟的祝福佮喜樂，會當佇拄著閣較歹擔當的代誌，拄著閣較歹的環境，拄著閣較大壓力的時，攏會當對未來充滿著向望佮信心。願你的心充滿阮，予阮會當勇敢將你的話囥佇阮的心中，阮的家庭的中間，佇阮的生活的中間，阮會當知影你的旨意，遵照你的旨意，也求你賜阮夠額智慧，面對阮生命中逐項的挑戰佮壓力。阮實在需要你佇阮的生命中間，予阮會當有勇氣、有信心，盡忠做你，做好你交付阮的使命。這時，我欲親像主教示阮的祈禱文，按呢祈禱講：阮佇天裡的父，願你的名聖，你的國臨到，你的旨意得成，佇地裡親像佇天裡。阮的日食今予阮，赦免阮的辜負，親像阮也有赦免辜負阮的人。無得帶阮去佇試，著救阮脫離彼個歹的。因為國、權能、榮光，攏是你所有，代代無盡。阿們。請坐。三個來啟應，啟應文第53篇，彌迦書第六章。啟應文第53篇，彌迦書第六章。我著帶啥物就近上主來敬拜至尊的上帝？上主敢會歡喜千千隻公的羊，也是萬萬條火的油？人啊，伊有指示你啥物是好，著實行公義，心存慈愛，謙卑佮你的上帝做伙行。起三个來吟聖詩，聖詩181首，聖詩181首，同心呵咾天父，請大家做伙起立來唱。請坐，大家來祈禱。主啊，感謝你，予阮有福分來到你的面前親近你。阮有確信你的聖神一直佇引帶阮，一直佇阮的中間。你的聖神帶來疼，帶來向望。你的聖神一擺閣一擺來更新阮的生命，一擺一擺提醒阮。阮愛會記你有你的疼佇阮的中間，同心來向你祈禱，將你的話語囥佇阮的心中。主啊，感謝你，無論佇內中，阮所讀聖經的話語，也是詩班獻的詩歌，阮所唱所聽的詩歌，牧師的講道，阮會當對你的話語一直有新的認識，對你的話語，阮重新看見家己。看見家己的問題，看見家己的軟弱，看見家己怎樣需要你的拯救。主啊，有人因為失去親人來艱苦的時陣，有人因為拄著病痛、歹擔當的代誌的時，求你帶來安慰。同時，求你賜予阮會當帶安慰予需要的人。你的聖神佮阮同在，予𪜶看見你的疼、你的安慰佇𪜶的中間。我也懇求你，予阮不斷透過你的話語來認捌家己、認捌你、認捌阮佮你的關係，予阮佇祈禱中來監察阮家己，看見家己的眼光是有限的。阮會當明白，阮攏是無完全，攏是有罪的人。我也願意佇你的面前，重新佮你來立約，閣一擺獻上阮家己，佮主、佮人建立好的關係。阮的祈禱，奉主耶穌基督的名求，阿們。三個來共讀聖經，聖經以賽亞書第五章第八節到第30節。聖經以賽亞書第五章第八節到第30節。慘啊！恁遮的人，恁的厝一間閣一間，土地一塊閣一塊，恁占甲別人煞無位通徛，境內賰恁佇住。我有聽見上主萬軍的統帥按呢講，一定有真濟大間厝會荒廢，真濟闊閣媠的厝地無人徛起。兩家的葡萄園佮生產20公升的酒， 30籠的種子收無甲一籠麥仔。慘啊！遐个對透早就佇日日厚酒啉的人，𪜶啉酒啉到半暝，啉到醉茫茫發狂。𪜶佇宴席彈琴彈瑟、拍鼓、歕品仔、啉酒，毋過無佇想上主的計劃，毋捌注意上主的作為。因為我的子民袂曉想，𪜶會受放逐做俘虜，𪜶中間有地位的人會枵甲得欲死，𪜶的軍將嘛會喙焦甲欲死。所以淫婦胃口大開，無限量開大喙欲吞食，佇𪜶中間佇宴樂的貴族、吵鬧的平民，攏一个予伊吞落去。人受屈辱，細工人受降低，目頭懸的人降做卑微。毋過上主萬軍的統帥，因為公平受高舉，至聖的上帝因為公義顯明家己是聖。羊仔若準佇家己的牧場佇食草，細隻羊仔會佇好額人荒放去的土地去食去揣食。慘啊！遐个用欺詐做索搝罪過，用拖車的索拖罪惡的人。𪜶講，上主著趕緊，較緊完成伊的工課，伊的工作，予阮會當看著。以色列神聖的上帝，著趕緊實行伊的計劃，予𪜶會當知影。慘啊！遐个共善講做惡，共惡講做善的人，𪜶用暗做光，用光做暗，𪜶用苦做甜，用甜做苦。慘啊！遐个講家己有智慧、家己真巧的人，慘啊！遐个啉酒顛英雄、調酒拼頭名的人，𪜶受賄賂判有罪做無罪，剝削無辜的人應該有的權益。所以，𪜶會親像麥狗，予火子吞食；親像稻草，予火燒了了。𪜶的根爛去，𪜶的花像塵埃，予火風吹散。因為𪜶拒絕上主萬軍的統帥的律法，無視以色列神聖的上帝的話，所以上帝對伊的子民發生氣，伊伸出伊的手對付𪜶，拍𪜶，因為按呢眾山搖掣，街頭巷尾死屍若糞掃，擲甲規世滿世界。雖然是按呢，伊的生氣猶未煞，伊的手猶原伸長長，欲處罰𪜶。上主裁大旗做記號，調真遠的國家來，伊出號令，叫人對天邊海角來，看咧，𪜶趕緊，𪜶真緊就來。來的人無野心的，無跋倒的，無拄久的，無愛睏的，逐个腰，逐个腰攏下好勢，無一個會帶轉去。𪜶的志滿內內，光對漲，光攏漲絚絚。𪜶的戰馬會蹄親像地的石，戰車的輪親像狂烈風。𪜶吼叫親像獅佇吼，吼叫親像少壯的獅佇吼。𪜶咬著蚋物，毋毋吼，將蚋物拖離開，無人會當共伊救出來。佇彼日，𪜶會對以色列毋毋吼，親像大海嘩嘩吼。人若看這个國家，只有看見黑暗佮災難，密雲遮蓋，光明攏變烏暗。願上帝話成做咱跤前的燈，路上的光。下面請亞多頓詩班少年團契主日學來帶領咱的禮拜。拍噗仔來啊，鼓勵咱的學生，也將榮光來歸予上帝。啊，今仔日是暑假的頭一日，啊，咱的主日學學生佮青少年啊，做陣佇上帝殿院帶咱來敬拜上帝。啊，今年咱會當看著少年團契，其實咱有真濟主日學的學生啊，已經升到佇啊這个國中，所以咱啊青少年啊人數啊今年有較增加。也咱佇祈禱中間愛為著教會，或者是兒童為著青少年𪜶的學習來祈禱。也特別佇明仔載開始，就是咱有連續5日的暑期兒童營，需要上帝成做咱的幫贊來帶領遮的學生。啊，今仔日咱也真感謝啊，咱的家長啊，特別是攏佇伊的拄頓詩班內面啊，其實𪜶平常時付出真濟，哇，無論是佇工作的中間，也是照顧厝內的序大人，照顧囡仔，其實𪜶啊非常的無閒，啊，所以但會會當排出時間特別來練習，啊，這咱真正是愛真啊，對𪜶的服侍會當得著真大的這个感動。今仔日咱所讀著的這个經文，咱轉來看，佇彼个頂禮拜，楊牧師會共咱講起葡萄園的歌。彼个詩歌，其實咱看著詩歌的內面，其實先知，予咱一開始看著這首詩歌的時陣，是一个情歌。但是這情歌最後按怎？伊變調去。伊講咱講急轉直下，伊佇遐帶出上帝的譴責，所以佇以賽亞書第五章第七節按呢講起，講上主萬軍的統帥的葡萄園就是以色列家啦。伊細意栽種葡萄樹，是猶大的人民，伊所期待是公平，毋過所看著的是刣人流血。伊所向望的是公義，毋過只有聽著人喊冤枉。所以原本是一个真媠的葡萄園，上帝欲起造的一个媠的葡萄園。彼个葡萄園所結的果子應該是甜的，予人會當佇彼个所在去食著甘甜的滋味。但是咱看著，當時以色列人的掌權者、貴族，𪜶所治理的社會卻是按怎？刣人流血，人喊冤枉。這款的葡萄園帶予人民的生活，毋是甜的，是苦澀的滋味。仝款的，佇咱的處境下底，咱所選出的民意代表，也是治理者，𪜶應該愛帶予人民是甜的葡萄園，毋是苦澀的葡萄。如果佇以賽亞先知，伊佇咱的時代的時陣，我想伊仝款會發出類似的呼籲，伊會邀請眾人，咱都愛注意社會公平正義，因為公平正義是一个甜的葡萄園所顯出彼個實在的內涵。今仔日咱所讀的經文，就是接佇第七節後面，彼變調成做哀歌了後，咱咧讀的時陣，咱若去注意，咱有讀著六擺，講慘啊慘啊慘啊六擺。為啥物先知佇遐喊慘啊？先知毋是講該死，伊是講慘啊！這个慘其實是彼當時喪禮的時陣的哀哭的聲啦！啊，慘啊慘啊！非常的心內非常的艱苦心啦。所以先知的重點毋是宣告欲審判，先知的重點是為著上帝葡萄園以色列佇遐按怎，佇遐悲哀，講太較爾慘啊！這个社會太無救啊！現在咱就做陣來看，先知以賽亞，伊佇遐喊六擺這个慘啊，就是咧講起以色列有六種真要緊的罪惡行。咱來看第八節佮十一、第十節，一只一開始，伊咧喊第一項慘啊！咱講居住不正義啦。無論佇一個時代，徛起土地、徛家的正義，這是人的基本的人權。以色列人𪜶佇一開始進入迦南地的時陣，上帝就愛摩西佇遐分配十二支派所徛起的土地，因為人徛起會通好好仔事實徛起，這是基本的人權，上帝予人的人權。但是先知佇遐講慘啊，因為經文內面講按怎，恁的厝一間閣一間，土地一塊閣一塊。原文的意思是講房子房子，田地田地，意思講連做陣的意思啦。因為彼當時有錢的人，伊按怎將隔壁的土地閣買起來，閣將其他的土地會當連的做陣買起來，買做一大片厝，就按怎起了真大間，咱講大宅院彼款的，是一个厝的集合群。有權有勢的人會通通過按呢去摕土地。聖經內面上出名的例，就是列王紀上21章第一節到十四節。彼當時的王亞哈王，伊去侵佔一个百姓拿伯的葡萄園，因為葡萄園拄好佇彼个亞哈王伊的葡萄園的隔壁，因為𪜶愛連起來，彼个土地較有價值，所以亞哈王去共拿伯講，講你的葡萄園予我，因為就近我的王宮真近，我用較好的共你換。你若愛錢，我就照錢共你買。拿伯佇遐講，講我毋敢哦，這个土地是阮的祖先所留落來的祖產。亞哈王因為按呢受拒絕了後，伊就鬱卒無歡喜，轉去到佇王宮，共𪜶某講啦，𪜶某耶洗別是一个外邦的女子，佇遐伊就按怎講啊？這簡單啦，這簡單啦，我教你。因為佇𪜶的國家內面，𪜶用彼款的假證人來誣陷，所以伊就安排人來誣賴這个拿伯，所以拿伯佇彼个中間，伊就受誣陷。彼耶洗別伊閣按怎做？你敢知影？伊叫人做這个代誌以前，伊講吼，恁著愛先去按怎宣布禁食，宣布禁食，予拿伯坐佇人民的頭前，然後叫兩个匪類佇伊的面頭前做假見證來共陷害。所以咱看著宗教信仰禁食祈禱嘛，成做一種害人的工具啦。這都是拿伯的葡萄園的故事。彼个匪類佇遐指控拿伯，所以後來眾人彼个法官就佇遐宣判，講拿伯褻瀆，講褻瀆上帝，侮辱王，所以長老佮貴族就差人將拿伯按怎帶出去，用石頭釘予死。這款的代誌，先知以賽亞就會共咱講起，因為第五章第七節就會講起，講流人的血，佇遐冤枉的人佇遐喊聲。當一个社會無公義、閣無公正的時陣，這款的社會，予人感受著是一種苦澀的生活，毋是上帝欲予人的這个甘甜的日子。我以前佇雲林牧會的時陣，教會有一个長老，佇一个公家的銀行咧做彼个授信科的科長。有一回，拄仔講著類似的代誌，伊就佇遐講，講哦，伊嘛捌拄著這款的代誌。伊講有一個立委，摕一個魚塭仔地，講欲來借2000萬。啊，伊是數信科的科長，伊就按怎愛去鑑價，𪜶就到現場去鑑價，看著彼個魚塭仔地，魚塭仔應該是飼魚啊，結果魚塭仔地是焦去啊，彼土懸懸懸啊，嘛無法度飼啊。彼個地𪜶估計起來無夠100萬啦。地主啥物人？揣揣揣著地主啊，是一個佇街路按怎會乞食啦，做人頭啦。頂頭會講，講愛這個立委欲貸款，你著愛貸予伊。阮彼個長老佇遐講，啊，我若貸予伊，我著做假代誌，袂用的，我做袂落去。所以伊佇遐講，啊，你若欲貸吼，總行去貸，莫對我遮來貸。所以伊佇報告的中間，就直接就共寫，吼，偌濟錢，伊講無夠100萬，然後予總行去辦理。恁兄弟，這是以前佇雲林所發生的代誌。有的人會通用職權來去承租這个國有地，違法的使用，頂屆選舉咱嘛看著啊。但是咱台灣足濟人選嘛是共伊選出來，敢毋是？這个現象攏予咱知影，咱的社會離先知所講的彼个理想有真大的距離。咱的社會猶原存在彼个居住不正義、土地無正義。這个社會若愛進步，是需要彰顯出上帝、上帝國彼款的理想。先知的批判，就是咧提醒咱的社會中間的歹所行，毋是上帝這个代誌，毋是上帝所意愛看著的。這个歹所行，予人民感受著的是性命是可惜的。這个國家所結的葡萄，毋是甜的啦，是苦澀的。對古早以色列人來講，每一个族群攏有家己分配的土地。如果有人因為無法度生存去賣土地的時陣，照摩西的律法，安息年的時陣，賣的土地買的人按怎愛還予對方，予伊有土地，伊的所有權愛還伊。因為對古早的人來講，土地是弱勢的人，𪜶愛去競逐生活的基本人權。所以摩西的律法特別佇遐有共保障，這項人民散赤人的土地的政策，咱看著先知以賽亞的時代已經受破壞、無遵守啊。咱來看第九節先知按怎講？伊講：我有聽見上主萬軍的統帥按呢講，一定有真真濟大間厝的荒廢，真濟看看媠的厝體無人徛起。這个意思是講，這个土地的地主，𪜶真貪心，有較爾濟土地，有較爾濟厝，最後也因為按怎受掠了後，攏總荒廢去。確實，後來巴比倫侵略這个南國猶大了後，這个好額人的厝土地攏無去啊！這就若親像先知所講的預言仝款。咱若看著中國這幾年，房地產一定按怎愈起愈濟間。過去十幾年的中間，中國的 GDP 將近25%是房地產貢獻的。但是咱看著這幾冬來，很多的爛尾樓，甚至我嘛看著新聞，咧講起買一間厝送一間厝，結果按怎嘛無人欲買。聖經第十節咧講起，有兩家葡萄園，才生產20公升的酒，也十籠的種子收無一籠。這个意思是講，你假使有真媠真肥的田，但是社會無公義、無正義，袂帶來祝福。反倒轉因為人的罪，土地欲受咒詛。就若親像亞當夏娃，𪜶的經歷，𪜶違反上帝話語，𪜶佇遐無順趁上帝話，受趕出這个伊甸樂園，土地也因為人的罪，生出這个刺皮。所以人需要勞苦，才會通得著活落去。其實，這个經文內面也予咱看著，彼个時代已經對上帝話已經按怎囥佇跤跡鼻後面啊。因為上帝十條誡，十條誡第十條按怎講？講毋通貪你厝邊的厝。第十條誡是按呢講。哇！這句話，一个社會走向毀滅，是因為𪜶無重視上帝話語所帶來的價值。煞接咱來看第二項的惡行，就是11節佮12節，講慘啊！啥物代誌慘啊？這个透早起來就啉厚酒，啉到半暝，閣醉茫茫。為啥物會按呢？佇遮的講起，是因為𪜶的生活無目標。因為12節佇遐講，毋過𪜶按怎無去想上帝計劃，無去注意上帝作為。人的生命若無有一个高尚的目標，人的生命若無使命，無去看著上帝作為，按呢人活著欲創啥物？所以佇遐一日過一日，糊裡糊塗的過日子，這是先知所批判的。所以相對的，咱若是欲遵照上帝話語，咱就按怎？愛去敲揣上帝旨意、上帝計劃。上帝旨意、上帝計劃佇佗？讀聖經啦。我佇查經班吼，咧帶愈帶人愈少。我想講哇啊，按呢落去的時陣吼，無人愛讀聖經，按呢咱就可能親像先知佇遮所批判的。逐家招來毋是讀聖經，逐家招來是講，欸，來哦，來啉一杯哦。這款的社會敢會進步？這款的教會敢會進步？袂啦。雖罔無來參加牧師帶的禮拜一暗時的查經班，我知影佇咱的小組內面，真濟小組猶原有咧查經。禮拜日第二場禮拜後，嘛有咱的社青的小組，𪜶嘛會查經，我嘛會和𪜶參加。其實，咱需要去查考上帝話語，若無去查考，就親像佇遮先知咧講慘啊！敢若會曉按怎？敢若伊佇遐招欲啉酒，啉甲醉茫茫。這款的社會是危險的。咱需要去留心上帝作為，上帝愛咱有限的人參與佇伊無限的創造的工。這是先知佇遐喊慘啊的第二項。煞接咱來看13節到17節，先知佇遮喊第三个慘啊！伊佇遐指出的是這个領導的階層的錯誤，也致到人民也受害啦。莫掠準講有權有勢有地位，無論是民意代表、立法院、立法委員，𪜶的錯誤袂影響咱，無啦，𪜶的錯誤一定會影響百姓，一般人民攏會受著影響。因為𪜶所立法的法令制定，攏關係著人民。好的法律會通帶來公義，帶來憐憫；無好的法律會侵害人權。所以，佇先知的信息內面，就會共彼當時的人民會講起，會受著啥物款的危害。先知直接講，13節講，恁會受掠，被放逐，這個被擄其實就是國家滅亡啊！因為彼當時的國家滅亡，侵略者通常是將遐个人按怎，攏帶離開𪜶原本徛起的所在受掠，所以後來猶太人捌受掠到佇巴比倫。佇14節講啥？毋甘死亡嘛欲按怎吞食？吞食無論是貴族、卑微的人，攏吞食。所以咱看著這个14節的中間，咧講起宴樂的貴族、吵鬧的平民，攏按怎？攏予死亡陰間吞食去。所以莫講吼啊，這个這種的人有啊，這種的人𪜶所做的歹袂影響咱，會啦，攏會互相影響。咱來看15節，講人受這个屈辱，世間人受降低，日頭啊，目頭懸的人降做卑微。這意思是講社會的地位，後來攏按怎？攏消失，攏無啊！你啥物款的地位攏無啊！所以這就是咧共咱提醒，當統治者、當制定法律的人，烏魯木齊的時陣，敢會影響一般人民？會啦，咱會受著影響。煞者咱來看16節到17節，佇遮一開始按呢講，毋久，意思講咱莫絕望啊！毋久啥物？毋久上帝彰顯伊的公義，彰顯上帝的神聖。按呢上帝的神聖公義，啥物人欲來彰顯？有看著無？先知佇遮出來啊！先知就佇遐喊講愛公義啊！當咱的社會有無公義的時陣，有人出來喊公義，要求公義的時陣，這就是咧提醒咱上帝的聲音啦。這段經文咧講起細隻羊仔會佇好額人拋遠去的土地揣食。這个細隻羊仔是指啥物？伊會當指外來的遊民，抑是講原本是受欺壓弱勢的人民。𪜶原本無資源，但是今仔日𪜶會通佇遐揣食的，意思按怎？這叫做資源重新分配啦。資源重新分配，這就是一種公義的展現。煞者咱來看啊，這个18節到19節，佇遐描寫第三个這个慘啊，伊這个形容誠特別。伊講按怎，將彼个罪惡誘到家己的面前，明明知影彼是罪，彼是歹，但是閣按怎，將彼个罪誘來到伊的面前，意思是按怎？與惡沒有距離啦。以前有一个一齣電視咧講啥？與惡的距離，佇遮按怎？與惡已經沒有距離了，將歹誘來到佇家己的面前。先知咧講啥物？講因為這个歹，是因為人無相信上帝的審判，甚至佇遐取笑上帝。咱來看伊按怎取笑好無？佇遮第19節按呢講講，上主啊，著緊哦，較緊完成你的工作，予阮會通看著。你來看做歹的人講，你也欲審判緊哦。意思伊咧笑上帝啦。啊，上帝，你講講的爾，你喙講講的爾，他有真正欲審判。𪜶無將上帝話當做一回事，𪜶連上帝攏毋驚，他會去驚人。一个人心內無有神，按呢這个社會按怎？連人攏毋驚呢？你共回想咱過去台灣，佇大家樂六合彩的時陣，有的人去拜神明，拜拜了後求明牌，求明牌了後無求著，就按怎？將彼仙佮彼仙掠掠起來，按怎？斷跤斷手，閣有斷頭的，有無？人連所信的神攏毋驚，連神攏毋驚，他會驚人。這个社會是無有價值的社會啊！毋知影啥物閣啊，掠準家己是真𠢕，這就是先知佇遮所提出的。這个人騙受上帝講，上帝啊，你著緊哦，哦，阮想欲看哦，你欲完成你的計劃，著緊哦，你來看，這个人是惡質到按呢。煞者咱來看第20節，就是第四項的惡行，就是按怎是非顛倒啦，白講做烏的，烏的講做白。這款的情形其實自古以來世界是啦。為啥物按呢講？上有名的佇中國就是按怎？彼个秦始皇死去了後， 𪜶囝這个扶蘇，結果按怎？予伊彼个宦官趙高共刣死，趙高閣佮這个丞相李斯兩个假傳聖旨，立彼个細漢的彼个胡亥做秦始皇二世啦。啊，彼个故事內面咧講起，講趙高為著欲按怎，看啥物人聽伊的話，啥物人無聽。伊有一工掠一隻鹿仔入來，來到佇皇帝的面前，問皇帝講：這隻是啥物？彼皇帝講：啊，鹿仔。伊講毋是，是馬。這隻是馬。這隻馬吼，日行千里，吼，夜行8000。講這隻是馬。彼个皇帝因為受伊控制啊，佇遐講，是馬。啊，其他伊嘛問其他的人，恁講這隻是啥物？其他的人佇遐講是馬。講馬的人就是按怎？聽這个趙高會順趁伊的人啦。但是中間嘛有人講，無啊，這明明就是鹿仔，哪會是馬。點知影？無順服的人，過幾工就予人暗殺死去。這是真出名，指鹿為馬。這是發生佇主前200年前。但是先知以賽亞伊時代閣較早，伊是主前第八世紀。第八世紀的時陣，有彼个顛倒是非啦。先知佇遐批判，恁將烏的講做白，白講做烏的，其實予咱看著顛倒是非的社會，無分民族、地區、時代啦，真正是按呢。有的人攏愛想講啊，教育可能會當改變，但是教育咱過去攏將教育當成社會階級的翻轉啊。我受教育是會當按怎得著閣較好的工作，會當有閣較好的地位。教育的目的敢是按呢？我真愛有一句話，這是以前哈佛大學校長伊引用𪜶學校的這个藝術佮科學學院的院長所講的一句話，講教育的目的是啥物？是確保學生會通分別啥物人咧烏白講話啦。教育毋是為著將來會當趁錢啦，毋是我會當翻轉社會階級階級流動，彼毋是啦。真正受教育的人會通按怎去分別到底你是咧烏白講啥物代誌？牧師若烏白講，你嘛會當共我提醒。牧師，你今仔日這烏白講。我佇查經班的時陣，逐个人攏會當提出疑問。烏白講啥物，會當來互相討論。因為查經的過程是欲發現真理，佇遐來明白上帝的公義，伊的心意。但是咱看著先知的時代，社會是按怎顛倒是非，這是第四項的慘啊！咱來看第五項的慘啊，就是21節，先知佇遐批判彼个自自大自滿、掠家己真有智慧的人，這就若親像耶穌的時代，法利賽人掠準家己真有想法，有家己的標準，認為家己上聰明。但是先知講慘啊，掠家己目頭懸真巧的人慘啊，因為心內就是無上帝啦。咱需要謙卑佮上帝相佮行。煞來咱來看第六項的慘啊是啥物？22節佮24節，佇遮伊咧批判的，其實批判彼當時的法庭的腐敗，接受烏西曲解公義的人，其實這段嘛是綜合頭前第三、第四、第五的這个慘啊。因為按怎炒地皮，吼，住彼个豪宅有錢的人，啊有閒的人咧，啉酒畫虎爛，過來咧顛倒是非，顛倒彼个法庭是有權的人，這个代誌，這个慘啊！先知最後做一个結論，咱來看24節按怎講。伊直接講，是因為按怎？最後講，無視以色列相信上帝的話語啊！𪜶拒絕萬軍的統帥的律法，𪜶無聽上帝的話。佇烏西亞王執政的時陣，咱國猶大算強盛，但是以色列人𪜶按怎？沉迷佇酒精，沉迷會當趁偌濟，沉迷有徛起的所在，偌媠拄偌媠，看起來是真媠，但是人的內心無有價值，無有上帝話語，彼款的社會無有價值的社會是一个敗壞。今仔日咱咧講咱的社會，為啥物愛有民主、自由、人權？因為彼是上帝予咱的時代真要緊的禮物。自由，予咱會通佇真理的中間得著自由，予咱會通有人權，因為上帝之下人人平等，毋是皇帝之下人人攏做奴隸，毋是。咱的時代是上帝之下人人平等。因為咱的上帝稱做人，稱咱做伊的兄弟，伊提升咱的地位，咱無應該去將人的地位踏佇塗跤底。這是一種上帝國的價值。煞接咱來看25節，先知的宣判。伊講所以，所以就是一个慘啊的一个總結。上帝欲按怎？伊欲發出伊的生氣，上帝欲發出對這个罪惡，欲來發出伊的審判。弟兄姊，咱的上帝誠政治，你敢知影？咱的先知嘛誠政治，因為無公義、無公平的社會，是無法度彰顯上帝創造葡萄園的目的。咱閣轉去到佇第五章的一開始。上帝佇遐起造葡萄園，伊愛人按怎去擔著彼个甘甜的滋味。這个社會哇，徛起甘甜平安，這个社會會當予咱感受著上帝國的滋味啦。原本上帝創造的葡萄園是伊期待結出甜的葡萄，毋是欲帶予人。毋是欲帶予人生苦澀的滋味啦。若是苦澀的滋味，代表咱的社會按怎？猶未達到上帝國。兒童營了後，7月初八、初九，咱有邀請彼个友喜社欲來洗塗跤。友喜社的友就朋友的友，洗清洗的洗。啊，友喜社是一个作家林立青，伊去邀請一寡遊民，共𪜶訓練按怎去洗塗跤。所以伊彼个洗塗跤，包括去學校暑假開始，哇，𪜶足無閒的。我去共約時間的時陣，講牧師啊，阮大時間攏排滿啊。暑假開始愛去學校去洗洗學校的地，甚至𪜶嘛去洗洗彼个舊址啦。我講，阮遮嘛是舊址啊，你來洗，嘿，洗塗跤、洗便所。過去青鳥行動佇灶跤邊仔煮煮煮的塗跤油油，我講拜託的，彼加強一下。𪜶昨派人來遮和我討論欲洗大，含𪜶講來講去，欲將遮的垃圾的清掉。一个社會，遮遊民會當感受著，哇！我有這个工課，這對𪜶的性命是甘甜的。有甘甜，這代表咱的社會是進步的，你敢知？若是遮遊民繼續佇遐按怎，我嘛無欲做代誌，我嘛無欲去做啥物。𪜶感覺生活的日子是苦澀的，按呢咱的社會就是按怎？是退步的啦。我看著𪜶來，我真歡喜。閣較歡喜的是，背後有一陣人為著𪜶會共𪜶支持，予𪜶有工課去做。𪜶的介紹嘛真合理。結果我講講的，我講起，啊，這錢啥物人付？其實嘛有人奉獻啊啦。咱教會免獻，免摕出來，有人奉獻啊！你看，都是按呢社會，都是予咱感受著有人咧做這个工。這个社會若是予人感受著是可惜的，代表咱的社會是按怎？離上帝國是足遠的啦。若是予艱苦的人感受著講，我努力，我嘛會當有甘甜的滋味。這个社會是行向上帝國的進步。煞接咱來看26節到30節，最後佇遮，最後咧講起上帝審判，上帝採取審判的行動，伊去招遠遠的民族來攻打以色列人。佇遮無講著這个受掠啦，受掠是巴比倫帝國的時期。佇遮講著是亞述帝國，因為亞述帝國伊的軍裝，𪜶是按怎哈腰帶穿長的鞋，這个長靴，甚至𪜶的武器是弓、是戰馬、是戰車，這攏是亞述帝國的武器。所以是北邊的亞述帝國來攻擊南國猶大。27節較特別，伊咧講起，𪜶無啊拄久的，嘛無愛睏的。原本這个形容攏是咧形容上帝按怎？上帝無拄眠，上帝袂睏去，伊會看顧以色列人。但是佇遮竟然是用佇亞述帝國的軍隊，這會表明這个軍隊帶有上帝予𪜶的力量，嘛是咧表明上帝審判真緊就臨到。咱來看30節，佇遮按呢講，帶出一个烏暗的主題。人若看這个國家，只有看著烏暗佮災難、密雲，這个夜崁光明攏變做烏暗。咱若看著遮，感覺講啊，這个社會、這个世界無向望啊。但是你後壁閣共讀落去的時陣，讀到佇第九章第二節，烏暗中烏暗欲轉變啊，帶出向望的信息。因為先知佇第九章第二節按呢講，行佇烏暗中的人已經看見大光，生活佇死蔭的地的人有光佇照𪜶。所以，列位兄弟，過去咱有可能咱的年代感受著是烏暗，無有向望，但是這毋是上帝的目的。上帝的目的是欲予咱對烏暗中看見大光。咱的社會閣有無夠額進步的所在？這是咱愛做陣來努力的。這是咱受呼召，上帝愛咱參與伊的工。咱共想看覓，今仔日咱的處境下底，這段經文帶予咱啥物款要緊的反省？我想第一項，上帝厭惡啥物？上社會需要啥物款的改革？咱需要按怎去敲揣啦？先知用六个慘啊，這是伊看著的社會的現況，特別是彼个領導階級的腐敗，致到人民嘛受苦，生活可惜。先知佇遐發講慘啊慘啊！我咧想講吼，先知今仔日若是佇咱台灣的社會佇遐發慘啊慘啊的時陣，敢有人會去叫伊按怎恬恬啦，莫講話啦，叫伊莫講，有可能無？有可能啊。當咱的社會有人咧指出講無公義，指出歹所行的時陣，真濟人會叫伊恬恬啦。你若無恬吼，檢查按怎會付出代價，予咱的生活按怎無法度佮中國做生意，這款的代誌攏有可能。我細漢的時陣，是大人嘛會講啊，囡仔人有耳無喙，恬恬。為啥物愛恬恬？因為你加講吼，惹代誌啦。咱的社會若是按呢時陣，社會是無法度進步的，是無法度聽著先知性的呼籲。有當時佇教會內嘛是仝款啊，為著教會好名聲啊，這個啊，莫講莫講莫講。幾若年前，佇世界有彼個 Me Too 的運動，我想逐家應該不陌生啦。佇咱教會嘛辦幾若場 Me Too 的彼個研討會，前一陣嘛閣辦，前一陣的辦是彼當時有一个中會，有一个牧師啊，這个權勢性侵，彼中𪜶的中會已經處理啊。但是咱的中會講，咱嘛是需要面對這个代誌來討論，毋是恬恬恬恬，毋是要求受害者恬恬，若是受害者恬恬，咱閣猶原沉佇這个罪惡的內面，親像彼這段經文內面所描寫的，彼啉酒吼，啉甲醉茫茫啦，佇罪惡的中間醉茫茫。我毋知影咱有看著前幾工的報紙無？彼个基督教論壇報，伊彼个論壇報有一个新聞，咧講起美國德州有一个 mega church，彼个大型教會，逐主日偌濟人禮拜，你敢知影？10萬人禮拜，彼个天門教會，𪜶的主任牧師受指控，佇1980年的時陣，猥褻一個12歲，彼當時12歲的一個少女，毋是一遍哦，是幾若冬。後來這馬予人攑出來，伊欲叫伊的囝做接伊的主任牧師，這个代誌攑出來。6月18，伊宣布辭職，辭去教會職務。教會也針對35年前發生的這个代誌展開調查，並且呢，教會公開表示對這个代誌非常痛心的立場。𪜶咧講起，我欲佮這个受害者徛做陣，揣回伊的公義啦。你兄弟，若是咱講啊，為著顧全教會名聲，以愛之名，我們不要去，我們去息事寧人。這款的社會，這款的教會是袂有進步的。聖經內面咧共咱講，咧講起，毋過無咧想上帝計劃，毋捌注意上主的作為，咱敢會成做這款先知所批判的？我想這是成做咱真要緊的提醒。上帝所厭惡的，咱嘛應該厭惡。上帝要求的社會是公平正義，咱嘛是愛行佇公平正義。所以，當人咧講、咧話講無公平、無正義的時陣，咱愛大膽出來為著𪜶來發聲。第二項要緊的，欲予咱來思考的，上帝欲栽種的是啥物款的葡萄園？咱閣會通努力參與啥物？佇第五章一開始，彼个真歌就共咱講起啊！上帝用五个行動，用心栽培彼个葡萄園，向望彼个葡萄園結出來是甜的水果，予伊的子民感受著生命是甘甜的。期待這个葡萄園會通親像伊甸樂園一般。但是先知觀察著啊，這个社會竟然毋是按呢，竟然毋是按呢。先知關心著這个事件，這攏成做咱的典範，也是咧提醒咱愛學先知的行動，去促進上帝國的新國度。若是社會繼續放縱，繼續失去公義，無對弱勢者的憐憫，先知予咱知影，上帝的審判緊緊就到。先知是社會敲鐘的人，敲钟愛咱警醒。耶穌嘛共咱講，恁就是世界的光佮鹽。世界敢有因為有基督徒佇這个中間，這个世界會通看見上帝國的未來無？上帝欲栽種的葡萄園是帶予人性命甘甜的滋味。咱佇地面上就會當去擔著上帝國的滋味啦。到佇新約的時陣，耶穌轉化葡萄園的圖像。耶穌講：我就是葡萄樹，恁就是枝。咱欲轉化這个社會，毋是靠咱家己的能力，是靠咱跟綴耶穌基督的生命態度。靠人，咱無法度，咱只有會通靠耶穌基督。因為耶穌捌共學生講：在人這是袂話，在佇上帝凡事攏會。向望咱台灣所起造的這个葡萄園是甘甜的葡萄園，期待咱的社會是行往上帝國的價值，予人去擔著上帝國的滋味。咱做陣努力，願聖神幫助咱，同心祈禱。主，阮的上帝，感謝你，予阮通過先知所發出的信息，佇阮的時代來做信仰的反省，幫助阮行佇你的旨意內面，促進上帝國的新國度。阮的祈禱懇求，奉耶穌基督聖名，阿免。三個吟聖詩，聖詩537首，聖詩537首，迷路的人著行倒轉，請大家做伙起來唱。請坐。下面公禱的時間，請大家為著下面這三項代誌來做伙祈禱。第一，為著暑期的兒童營的展開佮戶外的活動；第二，為著暑假期間外出學習佮旅遊的平安；第三，為著議員、實踐者會當謙卑佮上帝同行，請大家做伙同心來祈禱。這時，請法教委執事來做結束祈禱。至尊的天父上帝，感謝你的恩賜，予阮今仔日佇遮聚集來領受你的話語。教會兒童營佇欲開始，阮欲為著所有參與的囡仔、家長佮同工來祈禱，願你保守𪜶的平安，予每一个人攏會當成長，會當閣較認捌你，感受你的奇妙恩典。願𪜶佇這段時間內底有新的學習，交新的朋友，去了解團隊合作的價值。感謝你賜予阮暑假這段時間，予囡仔會當去發現這個美麗的世界。佇暑假的中間，有人計畫欲出外，求你保守𪜶的安全，求你時時刻刻佮阮佇佇，無論阮佇佗位，攏有你的看顧。最後，阮欲為著所有政府的官員佮民意代表來祈禱，願𪜶會當了解一切攏是你的恩典，佇每一个政策佮行動中領受你的心意，願𪜶謙卑家己，關心有需要的人，求你賜予𪜶勇氣佮智慧，堅持公義佮真理。阮按呢祈禱，攏是我靠主耶穌的聖名求，阿們。阿們，這是咱的奉獻。請大家起立，用奉獻詩做咱的祈禱。請坐，請大家掀開週報，我來報告。第一，就是今仔日新竹的尖石太鋼部落佮鎮西堡部落，𪜶的日照平均攏有10點鐘，所以是暗時的溫差較大，所以𪜶的這个水果攏會當累積較濟糖類，會誠甜。所以今仔日太鋼教會的水蜜桃佮鎮西堡的高麗菜攏來提來遮，請大家等會當佇外口來買。第二就是這禮拜開始，7月1號到15號下晡1點，咱的美苑有這个兒童主的彼个暑期的兒童營，咱下晡欲開始做場地整理。另外，這个行前通知已經寄出來。營會報到時間是每工的7點50到8點50。第三，就是6月份開始，咱的祈禱會是在佇每拜五的暗時7點到8點半，歡迎亞姐來邀請朋友來參加。第四，小會佇6月16號通過聘請張家穩牧師來擔任本會的關懷牧師，伊預定佇8月進前來赴任。另外，會當閣安排就任的禮拜。張牧師這馬是壽山中會挪亞教會主任牧師，伊丈夫是蔡明偉牧師，這馬是擔任台灣聖經公會的聖經的翻譯專員。第五，就是7月14號的神學禮拜日，伊扎牧師娘是台灣基督教會第一个牧師李休牧師的夫人，是台灣女權運動的先鋒，也是近代台灣白話字真重要的推手。宋伊麗莎白醫師是宋中間牧師的夫人，伊嘛是一个全時間奉獻的醫者，所以這个作者陳韻如也透過這个為愛遠航，伊麗莎牧師娘與宋伊麗莎白醫師的繪本見證創作見證這本冊來分享這兩个牧師，這个牧師娘的故事。另外，就是團契的消息，佮這个消息，請家己看。另外，肢體的消息，徐美英老師的母親徐陳敏淑，伊佇6月17號安息主懷享壽92年，願主來安慰伊祖。伊的告別禮拜佇6月30號，今仔日下晡佇1點半佇樹林教會來舉行。另外，教界消息，請大家家己來看。這馬請黃牧師來報告佮請安。來，佇遮來介紹咱中間的來賓。首先來介紹是劉文玉、劉文玉，來佇遮，請在讓我們來認識你，歡迎。啊，過來介紹啊，太鋼長老教會的弟兄姐妹來，請起立。還有在外面吼，歡迎，謝謝。啊，也向望𪜶今仔日來義賣吼，啊，咱攏共買買，莫閣予𪜶騎轉去啦吼。欸，啊，過來介紹是啊陳思琪，陳思琪，好，歡迎。來介紹啊，對嘉義北營教會啊，馮怡、馮源，請起立，好，歡迎。來，請坐。啊，咱也共咱的兄弟彼此請安，願上帝施恩賜予咱眾人。這是咱三個人聖詩，聖詩403首，403首，主差遣我，其實煞請牧師來祝禱，請大家做伙起來唱。主差遣我，主差遣我，主差遣我，耶穌求你差遣。主因帶我，主因帶我，主因帶我，聖神求你引帶我。主充滿我，主充滿我，主充滿我，誠心求你充滿我。我欲出去，我欲出去，我欲出去，願主耶穌基督的恩典，天父上帝極大的疼痛，伊聖神的幫贊，予咱行往上帝國的新國度，對這時直到永世代無盡。阿們。阿們，阿們，阿們。請坐，默禱必會，有需要代禱的兄弟會當到邊仔，若做伙來參加地餅會的交誼。